సోమరి చిలుకలు. ఎక్కువగా వేటగాళ్ల చేత బాధించబడే చిలుకల గుంపు ఒకటి తమ గూళ్లు కట్టుకుని ఉన్న పెద్ద మర్రి చెట్టును వదిలి వెళ్లిపోవాలని నిర్ణయించుకున్నాయి. అవి పొడవుగా ఉండే తాటి చెట్టు మీదకి వెళ్లాలనుకున్నాయి. వేటగాళ్లు ఎక్కడానికి సులభంగా ఉండదు కనుక గుంపుకు నాయకుడైన చిలుక గూళ్లు కట్టుకోవడానికి ముందు అన్ని తాడి చెట్లను పరిశీలించి వచ్చింది. తాడి చెట్ల ఆకులు నీడ వాటికి చాలనుకుంది. నాయకుడు మిగతా అనుచరులందర్నీ పిలిచి గూళ్లు కట్టుకోవడం ఆరంభించమంది. కొత్త చోటికి మారినందున చిలుకలన్నీ సంతోషంగా ఉన్నాయి. వాటి అరుపులు గాలిలో మారుమ్రోగాయి. కొత్త ఇళ్లను చూసి ఎంతో ఆనందించాయి. అయితే నాయకుడు మాత్రం ఇంకా అక్కడి కష్ట నష్టాలని బేరుజు వేస్తూ ఆ చోటుని పరిశీలిస్తూనే ఉన్నాడు. అనుకోకుండా నాయకుడి దృష్టి ఆ పొడవాటి తాడి చెట్టు కిందున్న ఒక తీగ మీద పడింది. వెంటనే నాయకుడు తమ తమ గూళ్లలో విశ్రాంతి తీసుకుంటున్న చిలుకలను పిలిచాడు. త్వరగా రండి, చూసారా ఈ చెట్టు దగ్గర ఒక చిన్న తీగ మొలిచింది, మనం దాన్ని వెంటనే తీసేయాలి. మిగతా చిలుకలు గూళ్లలోంచి కింద ఉన్న చిన్న తీగను తొంగి చూశాయి. అవి వెక్కిరించాయి. అయ్యో నాయకుడా, ఈ చిన్న తీగ వల్ల అపాయం కలుగుతుందా? నీకెప్పుడు గాబరానే. ఈ రోజు ఈ తీగ చిన్నగా సున్నితంగా ఉంది కనుక మనం సులభంగా తీసేయొచ్చు. కానీ కొంతకాలం తర్వాత అది అలానే ఉండదు. అది పెద్ద తాడులా బలంగా లావుగా తయారవుతుంది. ఈ రోజు సున్నితంగా ఉన్న ఈ తీగను గాని తీయకుంటే రేపు ఇదే వేటగాళ్లకు పైకి ఎక్కే సాధనంలా తయారవుతుంది. అప్పుడు మన గూళ్ళన్నీ నాశనం అవుతాయి. తమ ఆనందానికి భంగం కలుగుతుందనుకున్న చిలుకలు క్రిందికి రావడానికి ఇష్టపడలేదు. అవి కొన్ని సాకులు చెప్పి రేపు పని పూర్తి చేస్తామని మాటిచ్చాయి. చిలుకలు అది ఇదని తప్పించుకుంటూ తీగను పెరగనిచ్చాయి. కొంతకాలం తరువాత చిలుకలు తీగను తీద్దామనుకుంటే బలంగా ఉన్నందున వాటికి వీలు కాలేదు. త్వరలోనే ఆ తీగ బలమైన తాడులా పేనుకుపోయింది. ఒకరోజు నాయకుని భయం నిజమైంది. ఒక వేటగాడు అక్కడికి వచ్చాడు. తాడి చెట్టు చుట్టూ బలమైన తీగ అల్లుకుని ఉండటం చూశాడు. ఎంతో సులభంగా అతను ఆ తీగ ఆధారంతో పైకి ఎక్కి చిలుకలు చూస్తుండగానే చిలుక పిల్లలను గుళ్లలోంచి పట్టుకుని పోయాడు. చిలుకలు ఏమీ చేయలేక కళ్ళప్పగించి నిశ్శబ్దంగా తమ పిల్లలను తీసుకెళ్లిపోవడం చూస్తూ ఉండిపోయాయి. ఆ తర్వాత అవి చెట్టును వదిలి వెళ్లిపోయాయి. నాయకుని మాటలను గంభీరంగా తీసుకోనందుకు చిలుకలు పశ్చాత్తాపడ్డాయి. నీతి: ఎప్పుడూ దేన్ని తక్కువ అంచనా వేయకండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.